আমন্ত্রণ মাটির গানে আমি নাহিদ আফরোজ সুমি আছি আপনাদের সাথে। দেশ এবং দেশের বাইরে যারা অপেক্ষারত ছিলেন কখন শুরু হয়ে যাবে লোকগানের এই আয়োজন, আমাদের লোক সংস্কৃতিকেই শুধু ঐতিহ্যমণ্ডিত করেনি, করেছে আমাদের চিন্তা ভাবনাকে প্রসারিত। বিষয়বস্তুগত দিক থেকে যদি চিন্তা করতে যাই, কখনো ভাবতত্ত্ব আবার কখনো বা আমাদের জীবনের একান্ত কথাগুলো উঠে এসেছে এ গানের মধ্য দিয়ে। তাই তো যখনই এ গান শুনি না কেন মনে হয় এ যেন নারীর টান। আর এই নারীর টান লাগা গানগুলো যারা আমাদের দ্বার পর্যন্ত কালের বিবর্তনে নিয়ে এসেছেন তাদের মধ্যে অন্যতম নাম কিরণচন্দ্র রায়। আমরা অত্যন্ত আনন্দিত আজকের এই আয়োজনে আমরা সাথে পেয়েছি কিরণচন্দ্র রায়কে। শুভ সময়। শুভ সময়। আমরা সত্যিকার অর্থে অত্যন্ত আনন্দিত আপনাকে সাথে পেয়েছি, এবং পুরোটা সময় আমার তো অত্যন্ত ভালো লাগছে যে আপনার পাশে বসে আপনার গাওয়া গান শুনতে পারবো। এবং গুণীজনদের যখন আমরা কাছে পেয়ে যাই তখন দেখা যায় যে জানার অনেক জায়গা তৈরি হয়ে যায়, অনেক কিছু জানতে চাই আমরা, সেদিকে যাব। তবে শুরুতেই যদি একটা গান দিয়ে শুরু করি, কোন গান দিয়ে শুরু করব? তো আমিও আজকের এই আয়োজনের জন্য এনটিভিকে বিশেষভাবে ধন্যবাদ জানাচ্ছি। আর অনুষ্ঠানের শিরোনাম মাটির গান। আমাদের এই লোকগান বাংলার মাটির কথা বলে, মায়ের কথা বলে, বোনের কথা বলে, নদীর কথা বলে, মাঠের ঘাটের পাক পাখালি, গাছপালা, কীট পতঙ্গ সব কিছু উঠে আসে আমাদের এই গানে। এ যেন এই জন্যে আমাদের সংস্কৃতির এটাই হচ্ছে একমাত্র সার্টিফিকেট। একদম তাই, আমরা বলতে পারি যে আমাদের নিজস্বতা, নিজস্ব গান, একেবারেই নিজের। তো শুরু করি, যেহেতু লোকগান আর বাংলার একাধিপতি একক সাম্রাজ্যের অধিকারী তিনি হচ্ছেন লালন সাঁইজি। তো লালন সাঁইজিকে দিয়ে শুরু না করলে মনে হয় যে জিনিসটা শুরু যেন শুরু হচ্ছে না। একদম একদম, আমাদেরও শুনতে চাওয়ার জায়গা থেকেও একই চাহিদাই মনে হয় হয়। আমার যে পথে মন সদাই রত, অবধ মনের আর বোঝাই কত, অবধ মনের আর বোঝাই কত, অবধ মনের আর বোঝাই কত। আমার যে পথে মরণ ফাঁসি, যে পথে মরণ ফাঁসি, সেই পথে মন সদাই রত, মনের আর বোঝাই কত, মনের আর বোঝাই কত, মনের আর বোঝাই কত। জলে লবণ জন্মা, সেই জলে লবণ গলে যায়, যে জলে লবণ জন্মা, সেই জলে লবণ গলে যায়, তেমনি আমার মন। बोझाई कत मने रे यार बोझाई कत चारेर लोभे मत्स्य जे चालीते परे झापाए चारेर लोभे मत्स्य जे चालीते परे झापाए तेमनी आमार मनो सब समय आमार काछे मने हय जे आसले लालन साईजिर कथा सकल उपमा बोली सकल तुलना बोली जाई बोली ना केनो एई शब्दगुलोके बोझार जोन्नो आसले सेई ध्यानमग्न मनेर प्रयोजन हय। एई गानेर मध्ये आसले कथार मध्ये एई ब्यापारगुलोई पेलाम जे निश्चयई एइजन्यई तो लालन साईजिर बाणीके एक एकटा माने ठीक पथ निर्देशना हिसेबे लोककल्याणे लोक मानुषेर मध्ये मनुष्यत्वबोध जाग्रत करार जन्य भ्रातृत्व स्थापन करार जन्य समाज के सचेतन करार जन्य नाना आंगिकेर गानी साईजी लिखेছেন। किन्तु पाशापाशी एकटी दुःखेर विषय आछे ए पर्यन्त जेटा गवेषणालब्ध एबं दालिलिक भावे प्रमाणित सेटी हच्छे लालन साईजिर गानेर संख्या 430 थेके হয়তোবা মানে সর্বোপরি আমরা যদি খুব বাড়িয়ে দেই তাতে 500 কখনোই ক্রস করেনি। আচ্ছা কিন্তু অপ্রিয় হলো সত্য, দুঃখজনক হলো সত্য, কি একটি কারণে কেমন করে জানো অসংখ্য গানের জন্ম হচ্ছে প্রতিনিয়ত লালন সাঁইজির। আর বলা হচ্ছে এই যে নতুন গান আমরা বের করে নিয়ে এলাম, এই নতুন গান বের করে নিয়ে এলাম অনেক অন্যান্য গানের সাথে সে মিলিয়ে দিয়ে কেমন একটা যেন অবস্থার সৃষ্টি করেছে যার জন্য লালনের গানের যে অর্থবহতা, লালনের গানের যে गभीरता लालनेर गानेर जे दर्शन दार्शनिकरा जेभावे भावे तार थेके जेन सरिये निये जाच्छे एई बोधटी ओदेर मने नेई। আসলে অন্য কারো কথা যদি লালন সাহেবের নামে বা এরকম ভাবে আসলে সেই একই অথচ এরা সঘোষিতভাবে লালনের উত্তরসূরি সেজে বেড়াচ্ছে। এটাই বলছিলাম আসলে যে বিড়ম্বনার এবং দুঃখের গুণীজনদের কাছে বসলে আসলে অনেক কিছুই জানা যায়। আমরা এরকম আরো অনেক কথাই নিশ্চয়ই আজকে জানতে পারবো। পরের গানে যেতে চাই স্যার। আমরা আজকে শুরু করেছি পশ্চিম দিক থেকে, অর্থাৎ লালন সাহেবের থেকে। ওখানেই রবীন্দ্রনাথ ঠাকুর, ওখানেই কাঙাল হরিনাথ মজুমদার, ওখানেই দাস পিতাম্বর, ওখানেই আছেন গগন হরকরা, যার সুরটি আমাদের জাতীয় সঙ্গীতে রবীন্দ্রনাথ গ্রহণ করেছেন। আমি বারবার ওটা গেয়েছি, আজকে গাইব না গানটি যদিও, তো তারপরেও না হয় এক লাইন গেয়েই দিই। আমি কোথায় পাবো তারি আমার মনের মানুষ জিরে, হারায়ে সেই মানুষে তার উদ্দেশ্যে দেশ বিদেশে আমি দেশ বিদেশে বেড়াই ঘুরে, কোথায় পাবো তারি আমার মনে সেখানেই রয়েছেন দাস পিতাম্বর। গানটি করি, খুব মন চাইছে গানটি করবার জন্য। জানো না মন সেদিন হবে কবে, বলে রাখা ভালো কুষ্টিয়ার ওই অঞ্চলটি এত বাউল গানের জন্ম, এত বাউলের আবির্ভাব, যার জন্য আমাদের বিশ্বকবি রবীন্দ্রনাথ ঠাকুর প্রভাবিত হতে বাধ্য হয়েছে। রসিক মানুষ তো। যেদিন সমনে রাজা যেদিন সমন রাজা সময় বুঝে নিদান সময় দেবে, জানো না মন সেদিন হবে কবে। সকলে পড়ে রবে তোমার হস্তি ঘোড়া টাকার তোড়া, সকল পড়ে রবে। জানো না মন সেদিন হবে কবে তুমি, জানো না মন সেদিন হবে কবে। समनेर कथा जो सत्यिकार अर्थे जानते पारताम ताहले आसले कोनो काज मने हय केउई कखनोई करते पारताम ना एबं एखानेई मने हय एई जे बाचार तागिद बोली जा किछुई बोली ना केन एर पेछनेई आमरा छुटे बेड़ाच्छि। जदि जानताम जे आसले सेई समन कबे हबे सेई दिनटा कबे हबे ताहले आसले कोनो काजई मने हय करा हतो ना। तबे एटा सत्यि जे समनेर कथा मने पड़ले कारो आर कोनो किछु करते इच्छा हबे ना तुमि बोलछो एटा सत्यि किन्तु एटिও तो ठीक जे এই সমনের কথা মনে আছে বলেই আমরা সেই লালন সাঁইজির কথায় আবার ফিরতে হয়, সত্য বল শুভতে চল ওরে আমার মন। তো এই ভয়টুকু আছে বলেই মানুষ সঠিক পথে পরিচালিত হচ্ছে, কেউ কেউ আবার কেউ কেউ বিপথে গমন করছে, যার জন্য ওই পথটিকে বলছি বিপথ আর যে পথে চলছে তাকে বলছি সুপথ। সুপথ এই পথ বিচার করাটাই হচ্ছে মূল একটা বিষয় এবং নিজেকে ধরে রাখার জন্য নিজেকে গঠন করার জন্য অবশ্যই। পরে গানে যেতে চাই, এবারে কি শুনবো? আচ্ছা, তো আমি বলছিলাম যে আমরা পশ্চিম দিক থেকে শুরু করেছি, তো ওদিক থেকে একটু যশোরের দিকে যাই। নিশ্চয়ই যশোরের দিকে ঢুকে যশোরে আমরা উল্লেখযোগ্য যত কবিয়ালকে পেয়েছি বা লোককবিকে পেয়েছি তার মধ্যে বাংলা লোক গানকে যে দারুণভাবে সমৃদ্ধ করেছেন তিনি হচ্ছেন কবিয়াল বিজয় সরকার। নিঃসন্দেহে। তো কবিয়াল বিজয় সরকারের যে গান, এটাকে আমি এক কথায় বলতে চাই কাব্যগীতি। কাব্যগীতি, জি। এত বেশি কাব্য লোকগানের ভিতর আমরা পাই, তথ্য পাই, তত্ত্ব পাই, গভীরতা পাই, ভাবের সমন্বয় পাই, ভালোবাসার কথা পাই, বিরহের কথা পাই, কিন্তু এত কাব্য এটা বোধহয় আর কোনো লোককবির কাছ থেকে এমনভাবে পাওয়া যায়নি, আজ পর্যন্ত পাইনি। আমাদের লোকগান সাক্ষ্য দেয়। তো কবিয়াল বিজয় সরকারের একটি গান করি। নিশ্চয়ই। চোখ গেল পাখি রে কেন তুই ডাকিস রে এমন চোখ গেল, কারো রূপের ছোঁয়া লেগে চোখে হারায়েছে তোর মন কারো রূপের জোয়া লেগে চোখে হারায়েছে তোর মন চোখ গেল পাখিরে কেন তুই ডাকিস রে আমার চোখ গেল পাখিরে কেন তুই ডাকিস রে অমন চোখ গেল কারো রূপের ছোঁয়া লেগে চোখে রূপের ছোঁয়া লেগে চোখে হারাইছে তোর মন চোখ গেল পাখিরে কেন তুই ডাকিস রে অমন চোখ গেল ভালোবেসেছিলি সকল পরাণ দিয়া তার মনের মনে কোঠায় রাখতে পারিস নি বান্দিয়া যারে ভালোবেসেছিলি সকল পরাণ দিয়া তার মনের মনে কোঠায় রাখতে পারিস নি বান্দিয়া কেন তার লাগি মরিস কান্দিয়া তার লাগি মরিস কান্দিয়া যে বুঝল না তোর বেদন চোখ গেল পাখিরে কেন তুই ডাকিস রে অমন চোখ গেল রূপে মুগ্ধ হলো তো রাখি সে এড়ায়ে চলে গেছে তোরে দিয়া ফাঁকি কারো মোহনিয়া রূপে মুগ্ধ হলো তো রাখি সে যে এড়ায়ে চলে গেছে তোরে দিয়া ফাঁকি তাই চোখ গেল বলিয়া পাখি চোখ গেল বলিয়া পাখি কেঁদে সারা মন চোখ গেল পাখি রে কেন তুই ডাকিস রে অমন চোখ গেল ধাধানো রূপের নেশার দশায় মনি যার চোখে লেগেছে সেই রূপের পরশ মনি চোখ ধাধানো রূপের নেশার দশায় মনি যার চোখে লেগেছে রে সেই রূপের পরশ মনি তার চোখই তো চোখের চাহনি চোখই তো চোখের চাহনি ছুটেছে রূপের চোখ গেল পাখিরে কেন তুই ডাকিস রে অমন চোখ গেল স্বরূপের রূপে এরূপ যেজন হয় तार शब्द स्पर्श रूप रस गंध सकली तन्मय शब्द स्पर्श रूप गंध सकली तन्मय पागल विजय काया मन मधुमय विजय काया मन मधुमय हबे कि आमार जीवन चोखे गेलो पाखी रे केन तुई डाकिस रे अमन चोखे गेलो पाखी रे केन तुई डाकिस रे अमन चोखे गेलो पाखी रे केन तुई डाकिस रे अमन चोख गेलो যন্ত্রানুষঙ্গ গানের সৌন্দর্যকে আসলে যেমন অলংকার দেয় আসলে অলংকার দিয়ে সাজিয়ে দেয় সেটা আমাদের সকল প্রিয় মুখরা এমনভাবে গানটাকে মানে অলঙ্কৃত করলো এবং সেই সাথে বলতেই হবে যে এতগুলো শব্দ এক একটা লাইনের মাঝে সেই সুরের মাঝে গাওয়া এবং সেই সাথে যিনি রচনা করেছেন নিঃসন্দেহে এই কঠিন কাজ কঠিন আমি যে বললাম যে কোরিয়াল বিজয় সরকারের ব্যাপারটি আর যন্ত্র অনুষঙ্গের কথা বলেছো তুমি খুব প্রকৃত কথা বলেছো যেটা আমি হয়তো একটু পরেই বলতাম আসলে গান তো একটি নারী যদি আমি মনে করি বা আমার মা আমার বোন আমার সন্তান আমার মেয়ে তাকে অলঙ্কৃত করার যে দায়িত্বটি কারণ ওই নগ্ন মানুষটি কিন্তু কেউ দেখতে চাইবে না কেউ দেখে না একবার দেখলো দ্বিতীয়বার চোখ ফিরিয়ে যাবে কিন্তু যখনই তাকে বিভিন্ন ভূষণে ভূষায়িত করা হবে ভূষিত হবে তখন সে হবে অপরূপা একদম একদম ঠিক আমাদের অনুষঙ্গী যারা যেমন একটু আগেই ওরা বলছিল যে একটু রিহার্সাল করে একটু দেখে নিলে ভালো হতো না আমি বললাম যদি তোদের সাথে আমার দেখেই নিতে হয় আর আমার সাথে তোদের দেখেই নিতে হয় তার তোরা হলি কেন আর আমি হলাম কেন এটাই হচ্ছে বাস্তব কারণ ওদের উপর আমি এত বেশি কনফিডেন্ট ওরা অত বেশি উচ্চ মান সম্পন্ন যে এদেরকে আর আমি মানে এক কথায় বলে শেষ করতে পারবো না ওদিকে দশরথ আমাদের মানিক আছে বাবু সজীব এদিকে আছে রতন রানা তো এরা প্রত্যেকই সশত ক্ষেত্রে একটি উজ্জ্বল নক্ষত্র একদমই তাই এবং সেই ক্ষেত্রে মানে যে কথাটা বলছিলেন আসলে আমরা মানে সবাই স্বীকার করি যে গানের সৌন্দর্য নিশ্চয়ই কথায় সুরে তো নিশ্চয়ই কিন্তু সেই সাথে যন্ত্রানুষঙ্গ এবং এই যে বোঝাপড়ার ব্যাপারটা সেটাই একটা অন্যরকম মাধুর্যতা আমরা এই ভাগে কোন গান দিয়ে শুরু করছি স্যার এই ভাগে বলছিলাম যে একটু ঘুরে ঘুরেই আসি বাংলাদেশের কত কত ঘোরা যায় দেখি থেকে শুরু করেছিলাম হ্যাঁ তো ওদিক থেকে কুষ্টিয়ার পরে যশোর ঢুকেছি যশোরের পরে চাতকে ময়না অঙ্গ যে তোর কালা ময়না অঙ্গ যে তোর কালা তোর মনে আর আমার মনে তোর মনে मुखी बोले रे मोयना बातास लागे गाय ओरे मोयना बातास लागे गाय पश्चिम मुखी बोले रे मोयना अंग जदि जाय उत्तर मुखी बोले रे मोयना शीते खाइब साइयो परान बंधु आगे मोरे कोयो रे आगे मोरे कोयो कये हीन आस्कार आली समय हईले परे समय हईले परे ए जे माथो পশ্চিমাঞ্চল থেকে শুরু করেছিলাম এবং একে একে যখন একটু একটু করে এগিয়ে আসছি এবং সেখানে কিন্তু সুরের যে অঞ্চল ভিত্তিক যে সুরেরও কিছু বৈচিত্র্য রয়েছে সেটাও আমরা কিন্তু খুব সুন্দরভাবে বুঝতে পারছি পরিলক্ষিতও হচ্ছে তেমন করেই। এবারে কোন অঞ্চলের দিকে যাব তাহলে? এই যে সিলেটের আর কি বলে চিটাগংয়ের পরে তো কুমিল্লা, আর কুমিল্লার ব্যাপারে তো একটা বিরাট ব্যাপার রয়েছে সেটা হচ্ছে যে আমার না দেখা গুরু, তাকে তার কখনো পাইনি, কাছেও পাইনি, চোখেও দেখতে পারিনি। তবে যেমন করে আমরা স্রষ্টার দেখা পাই না কিন্তু তার সাধনা করি, তাই তো তাকে পেতে চাই, দর্শন চাই, পেতে চাই যেন দর্শন পাই। তবে শচীন কর্তাকে তার পাওয়া যাবে না, তবে তার সুরের যদি একটু নাগাল পাই। তিনি হচ্ছেন কুমিল্লার মানুষ, আর সেই কুমিল্লার অসংখ্য অসংখ্য গান যেটা লোকগানকে এমনভাবে সমৃদ্ধ করেছেন শচীন কর্তা যে সমগ্র বম্বে ইন্ডাস্ট্রিকে পর্যন্ত ঝাঁকুনি দিয়ে ছেড়ে দিয়েছেন। আমরা মনে হয় সবাই খুব ভালো করেই জানি শচীন কর্তা মানে হচ্ছে শচীন দেব বর্মন, সেটার আলাদা করে কাউকে বলার নেই। তবে নতুনভাবে যদি কাউকে বলানোর মানে বোঝার জায়গা থেকে শুনি আমরা গান। শচীন কর্তাকে খালি শচীন কর্তা না, শুধু কর্তার গান বললেই চেনে, একদম তাই। কর্তার গান বললেই বোঝা যায় যে শচীন কর্তা আমাদের অতি প্রিয় এবং বাংলার লোকগানকে কেমনভাবে সমৃদ্ধ করেছেন এটাই তার প্রমাণ, যেটা আমরা আজও গেয়ে বেড়াচ্ছি এবং সর্বকালের সর্বশ্রেষ্ঠ আধুনিকতার দাবিদার হয়ে আজও সঙ্গীত আকাশে উজ্জ্বল হয়ে আছে। কে যাসে রে ভাটের গান পাইও আমার ভাই ধনের রে কইও মায়র নিত বইলা তোরা কে যাস কে যাস বছর খানি ঘুইরা গেল গেল রে ভাইয়ের দেখা পাইলাম না পাইলাম না কলজা আমার পুইড়া গেল গেল রে ভাইয়ের দেখা পাইলাম না পাইলাম না ছিলাম রে কত আশা লইয়া ভাই না আইলো আলো গেল রথের মেলা চইলা তোরা কে যাস ভাটির চরে নৌকা ফিরা আইলো রে ভাইয়ের খবর আনলো না আনলো না নিদয় বিধি রে তুমি সদায় হইয়া বাইরে আইলো নইলে আমার পরম যাবে চইলা তোরা কে যাস কে যাস কে যাস রে মাটির গান পাইয়া আমার ভাই ধন রে কইও নাই ওর নিত্য কইলা কে যাস কে যাস গানটার মর্মার্থের জায়গা থেকে এখনকার সময়ের মানুষের পক্ষে বা নারীদের পক্ষে বিশেষ করে মনে হয় এই অনুভূতির জায়গাটা বোঝাটা খুব মুশকিল। তবে সেই স্যার এই ভাগটা কোন গান দিয়ে শুরু করব? আসলে কত্তার ওখানে ঢুকলে তো কত্তা থেকে বেরোনো খুব কষ্ট, খুবই কঠিন কাজ, এটা বড় ঝামেলার ব্যাপার। যা হোক, তো সবচেয়ে মজার ব্যাপার হলো বাংলাদেশ যখন ৭১ সালে স্বাধীন হলো তার আগে যে গানটি উনি গেয়েছিলেন, টাকডুম টাকডুম বাজে বাজে ভাঙা ঢোল, যা ভোলে যা কি হালালি ভোল রে ব্যথা বল, শুনি টাকডুম টাকডুম বাজে বাজে ভাঙা ঢোল, না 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 তেমন তো ঢোল বাজে না, গাজনে যে লাগতো নাচন মন তো তেমন নাচে না, কই গেল সে ঢ্যাঙ্কুর কুর ঢ্যাঙ্কুর কুর বল, कोई गलो से डंग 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 बोल सुनी टक डुम बाजे बाजे भांगा ढोल এই যে ভাঙা ঢোল এটা কিন্তু তার মনের আকুতি বাংলার মাটি বাংলার সুর বাংলার নদী বাংলার আকাশ বাতাস বাংলার মাটির রস তাকে এত আকৃষ্ট করেছিল যে ওই বম্বে যে তাকে বম্বেওয়ালারা তাকে ভুলিয়ে রাখতে পারেনি সে তার মনটা পড়ে রয়েছে বাংলায় ৭১ সালে যখন বাংলা স্বাধীন হলো তখন এত আপ্লুত হলেন এই গানটিকে সোজা উল্টিয়ে ফেললেন যেটা আজকে আমি গাইছি সেই যে দিনগুলি अरे बाँशी बजानोर दिन गुली बाउलेर दिन गुली भाटियालिर दिन गुली आमाय तारा पीछू डाके कुल भांगा नदीर बाके ताल सुपुरीर फाके फाके पिछु डाके डाके बजाई बांग्लादेशेर ढोल आमी टक डुम बजाई बांग्लादेशेर ढोल सब भूले जाई ता भूले ना बांग्ला मायेर ढोल बांग्ला मायेर ढोल टक डुम बजाई बांग्लादेशेर ढोल आमी टक डुम बजाई बांग्लादेशेर ढोल तुम्हार परान एक नाड़ीते बाधा रे तुम्हार परान एक नाड़ीते बाधा रे बांगला जन्म दिलाय आमारे मा पुतेर एई बांधन छेड़ार साध्य कारो नाई सब भूले जाई ना भूले ना बांगला मायेर ढोल टक डुम बाजाई बांग्लादेशेर ढोल आमी टक डुम बाजाई জীবন জুড়াইলা মা গো আমার জীবন জুড়াইলা বাউল ভাটি আলিতে আমার জীবন জুড়াইলা বাউল ভাটি আলিতে মা তোমার মাটির সুরে সুরেতে পরাণ খুইলা মেঘনাথ দাস পদ্মার গান গাই পরাণ খুইলা মেঘনাথ দাস পদ্মার গান গাই সব ভুলে যাই তা ভুলে না বাংলা মায়ের কোল टक डुम बजाई बजे ढोल नरम गरम तालेते विसर्जनेर व्यथा भुलाय आगो मनेर खुशीते বিসর্জনের ব্যথা ভুলায় আগো মনের খুশিতে বাজে ঢোল নরম গরম তালেতে বাংলাদেশের ঢোলের বলে ছন্দ পাপন নাই বাংলাদেশের ঢোলের বলে ছন্দ পাপন নাই সব ভুলে যাই बजाई बांग्लादेशेर ढोल आमी टाक डुम बजाई बांग्लादेशेर ढोल सब भूले जाई ता भूले ना बांग्ला मायेर कोल टाक डुम बजाई बांग्लादेशेर ढोल आमी टाक डुम बजाई टाक डुम बजाई टाक डुम बजाई टाक डुम बजाई टाक डुम ढोलेर बोल आमादेर मन के जेमन करे आकृष्ट करते पारे आसलेई अन्य जतो यंत्रानुषंगेर कथाई बोली ना केन प्रत्येकटा यंत्र तार निज निज जायगाय थेके आसले आमादेर गानके समृद्ध करे किन्तु एई जे बांगलार कथा बला माटिर कथा बला ता मने हय एई जे दोतारा बोली एकतारा बोली ढोल बोली एई जे सुमधुर ध्वनिगुलो तबे ढोलेर चेये आनंददायक आरेकटी यंत्र आछे रिदम यंत्र जेटा बाजाले माने एकेबारे एकाकार हये जाय सबकिछु सेटा हच्छे ढाक ढाक काठी दिए जेटा बजाय तबे सेटार आबार एकटी भालो दिक आछे जेमन करे सबाइके उल्लसित करे सेटार किन्तु आबार आरेकटा गुण आछे जे ओटा सबचेये बेशी भालो लागे जखन थामे परेर गाने जाई सर सिलेट सिलेट अंचल आमादेर आसले बांग्लादेश घुरते चेयेছিলাম आमी जानी ना समय कतटा कुलबे मासखाने बा ब्राह्मणबाड़िया থেকে গেল যে সে তো বৃহত্তর কুমিল্লাই বটে আমরা একসাথে করে নেই গান গাই আমার মনে রে বুঝাই মন থাকে পাগল পারা আর কিছু চাই না মনে গান ছাড়া আর কিছু চাই না মনে গান ছাড়া गाने बंधुरे डाकी गाने प्रेमेर छवि आँकी गाने बंधुरे डाकी गाने प्रेमेर छवि आँकी पाबो बोले आशा राखी ना पाइले जाबो मारा पाबो बोले आशा राखी ना पाइले जाबो मारा চাই না মনে গান ছাড়া আর কিছু চাই না মনে গান ছাড়া गान आमार जपमाला आबार काने खुले प्रेमेर ताला गान आमार जपमाला काने खुले प्रेमेर ताला प्राण बंधु चिकन काला प्राण बंधु चिकन काला अंतर देई सारा আর কিছু চাই না মনে গান ছাড়া আর কিছু চাই না মনে গান ছাড়া भावे करीम दिनहीन आसबे कबे सेई शुभ दिन भावे करीम दिनहीन आसबे कबे शुभ दिन जल छाड़ा की बाँचबे मीन जल छाड़ा की बाँचबे मीन डूबले की भाषे मारा जल छाड़ा की बाँचबे मीन डूबले की भाषे मारा आर किछु चाइ ना मने गान छाड़ा आर किछु चाइ ना मने गान छाड़ा गान गाई आमार मन रे बोझाई गान गाई आमार मन रे बोझाई गान गाई आमार मन रे बोझाई मन थाके पागल पाराय आर किछु চাই না মনে গান ছাড়া আর কিছু চাই না মনে গান ছাড়া আর কিছু চাই না মনে গান ছাড়া এমন একটা অঞ্চলে এসে আমরা দাঁড়ালাম এখানে আসলে কার গান রেখে কার গান শুনবো এরকমটাই হচ্ছে ব্যাপার ছিল আমরা एकेबारे शेष समय चले आरेकटा गान सुनते सुनते आमरा विदाय निब तार आगे अनेक बेशी कृतज्ञता आपनाके आमादेरके एत चमत्कार एकटा समय उपहार देवार जोन्नो एकटा दारुण आमेज तैरी हयेछे आजकेर दिनेर एई शेष भागटाते एसे धन्यवाद आमार तरफ थेके शुधु आमार तरफ थेके ना आमि पुरो शिल्पीदेर तरफ थेके तोमाके धन्यवाद जानाच्छि तोमार एई साबलील चमत्कार उपस्थापनार जोन्नो एबं एनटीवीके धन्यवाद आर आमि व्यक्तिगतभावे আরো বেশি কৃতজ্ঞতা জানাচ্ছি এই সব গুণী যে কজন শিল্পী রয়েছেন যন্ত্র অনুষঙ্গী তাদের প্রতি কারণ ওরা গাওয়ালে আমরা গাইতে পারি ওরা যদি গাওয়াতে না চায় আমি যতই চিৎকার করি না কেন গান করতে পারবো না যার জন্য ওরাই হচ্ছে আমাদের অঙ্গ হাত কান চোখ নাক ইত্যাদি আমরা শেষ গানে যাব তার আগে আমি একটু দর্শকদের কাছ থেকে বিদায় নিতে চাই দারুণ একটা সময় কাটলো আজকে গানে গানে এবং বলছিলাম যে মাটির গান এ যেন আত্মার গান এই আত্মার গানের সঙ্গে মিশে থাকুক আমাদের জীবনবোধ এবং সেই জীবনবোধ নিয়ে যেন সামনে এগিয়ে যেতে পারি এই প্রত্যয় ব্যক্ত করে আজকের মতো শেষ করছি সবাই অনেক ভালো থাকবেন সবাইকে জানাই শুভরাত্রি সিলেটে থাকি রাধারমণ দত্ত আমার যেমন বেনি তেমনি রবে চুল ভিজাবো না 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 গো বেনি ভিজাবো না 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 চুল ভিজাবো আমি চুল ভিজাবো না না গো বেনি ভিজাবো না জলে ডুব দেবো কারো কথা শুনবো না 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 জলে ডুব দেব কারো কথাও শুনবো না যেমন বেনি তেমনি রবে চুল ভিজাবো না আমার যেমন বেনি তেমনি রবে চুল ভিজাবো না জলে নামবো জল ছড়াবো জলে নামবো জল ছড়াবো জল তো ছড়াবো না আর ইধার উধার সাতার পাথার আমি ধার উধার সাতার পাথার করি আনা গোনা যেমন বেনি তেমনি রবে চুল ভিজাব না আমার যেমন বেনি তেমনি রবে চুল ভিজাব না ধুকে মরব না লাগাবো দুঃখে মরব না। আবার রাঁধিব বাড়িব ব্যঞ্জন বাড়িব, আমি রাঁধিব বাড়িব ব্যঞ্জন বাড়িব, কিন্তু তবু আমি হারি ছোব না। যেমন বেনি যেমন বেনি তেমনি রবে চুলবি যাব না, যেমন বেনি তেমনি রবে চুলবি যাব না। রসরাজ বলে শোনো গো নাগরী, ওই রূপের জয় বলি হারি, আমি হব না সখী না হব অসখী, আমি হব না সখী না হব অসখী, কিন্তু তবু আমি পতি ছাড়ব না। যেমন বেনি যেমন বেনি তেমনি রবে চুল ভিজাব না, যেমন বেনি তেমনি রবে চুল ভিজাব না, চুল ভিজাব না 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 গো বেনি ভিজাব না, আয় আয় চুল ভিজাব না না গো বেনি ভিজাব না, চুল ভিজাব না না গো বেনি ভিজাব না।